嗱，中藥材出海咧就需要國際認證，而藥企咧亦都想高效安心咁揾到靠譜嘅中藥材。咁到底揾邊個呢？喺廣州南沙有你想要嘅答案啊！首創中藥貿易平台喺廣州南沙同香港兩地同步舉行啟動儀式，正式面向全行業開放運營。通過發揮香港喺藥材獨立第三方檢測驗證同貿易方面嘅商譽，助推中藥材業內嘅規範化、標準化，平台集交易、結算、信息發布、物流跟蹤等於一體，覆蓋中藥材種植、加工、流通等全產業鏈環節。藥材嘅買賣雙方能夠喺最短嘅時間裏邊揾到最好嘅對方，咁呢個就係我哋要做嘅。中期咧就係我哋嘅藥材可以同外地嘅藥材，因為唔係淨係中國內地有藥材出產，外國唔少地方嘅東南亞，甚至有一啲咁南美洲嘅地方咧都有我哋需要用嘅藥材。平台首批上架嘅40幾種道地藥材已經全部通過認證同檢測，優質優價，可索可查。未來如果說我們能把中藥材商品等級標準我們能固定化來，剛才講了，比如說10年的人參、50年的人參、100年人參都符合標準，在未來可能誕生這樣的一個東西。到那個時候，我覺得這種平台，我剛才就不僅僅是一個商品貿易平台，它這個品牌是一個質量的保證，它是一個我們標準的制定者。